বইনজি, কিতা অইছে? কোনো সমস্যা নাই, বইনজি? কইরাম, তেরা ঘরো আছে নি? ওই, ওই, তেরা ঘরো আছে নি? ই হাই তো সবাই এখানে গো। ডাক দে কইরাম, ডাক দে। এলা দৌড়িয়া আইছো লাগে, কিতা অইছে গো, বইনজি? ও গো মাই, দৌড়িয়া আইছি। তেরারে ডাক দেও কইরাম। এরে হুনরায় নি? কই? ও গো, কই? কিতা অইছে? কিতা? কিতা অইছে, তাইন আমার কুন্তাও কইরা না, মইজি। মইজি আছে তো ঘরো কেমন আছে না, কিতা? ঘরো হামাইবার টাইম নাই রে বাবা। ঘরো যদি আমি গিয়া হামাই, তে তুমার সবতা শেষ। কিতা গো, আমার কিতা আছে আর কিতা নাই? কিতা নাই, কিতা নাই? ও মইজি, আমরা টেনশন আছি রে গো, হাই যাস না। এই যে কিতা মাতে গো বৌমা, তার বুলে কুন্তা নাই, এই। তোর যে মামুর বাড়ির ফরাইজর জাগা, ইখান কিতা একলা শায়লা নি না তুইও আছস? ইখান তুমি জানো না নি? আমার আম্মা মরার আগে কিতা কইয়া গেছইন? আমরা ভাই বইন দুইজন। ও এর লাগি রে পুত, আমি দৌড়িয়া বাঁচমু না মরমু ইখান চিন্তা করছি না। আমি দৌড়াইয়া আইছি তোরে খবরটা পৌঁছানি, তোর বইনে কাস্টমার দেখাইয়া জাগা বেচিলার। ই কিতা মাতো গো? ইলা তাই বেচিলিবো কিলা? আমি তো আরো চিন্তা করো, আমি কেন যখন আব্বায় কিছু দিয়া গেছইন না তাইরে, অন্তত পক্ষে ইখানো তাইরে একটা ব্যবস্থা করিয়া দিমু। অখন একলা একলা তাই কিতা আজির মামা, আজির মামা, আচ্ছা গো মইজি, তুমি কওছাইন, ই খামটা তাইন ঠিক কররা নি? মোটেও ঠিক না। আমার জাগা তাইন আজি কি আন্দু বেচিলিতে? এর লাগি গো মাই আমি দৌড়াইয়া আইছি তো, খালি ইখান না, বেচিয়া তাই অন্য খানো জাগা লইয়া ঘর বানাইতো, হো চিন্তাধারা করছে। চিন্তা করছে, এমনিতে কোন কাম এখান করছে, আর আমরার মান সম্মান যে তোমার না, খালি বইন বইন করো, কুন্তা কওয়া যায় না, খালি বইন বইন বইন। দেখছো নি বইনে কিলা বান কাটরা তোমার? এবার দেখো। আর কোন কাম করছে কইছে না বেটা? তাই তো জানিয়া হুনিয়া বংশর মুখো চুন কালি দিল। অইছে গো মাই, তুমি আর গাঁও আছে সবাই জানে, আর ঘর নয়, বইনর বিষয়ে কিচ্ছু মাতা যায় না, তারা জান। তোর কিতা হতো? আমি তাহলে শিখ দিতাম নি। ও বেটা, তোর দুখ বাপি আমি তোর কাছে আইলাম খবর কওয়া, তুই দেখি আমার উল্টা না গো, মইজি, তুমি বালা কাম করছো। খুব বালা কাম করছো রে, খুব বালা কাম করছো। আচ্ছা, দেখি, কিলা বেচিলায় দেখমু তো। ওই, ওই, হে তাই কিলা একলা বেচিলায়? তুই যে জানতে অইলে বেটা হনো যাইতে অইবো, ইনো তাকে জানবি কিলাখান কিলা বেচিলা, কিলা কিতা করে। ওই, ওই, এরে, মইজি তো ঠিক কথাউ কইছইন। তুমি এক কাম করো, মইজির লগে হনো যাও। তুমি গিয়া তানরে টোটালি নিষেধ, তাইন যেন কুনু ধরনর জাগা জমিন বেচইন না। আমি বুঝলাম না, তুমি কিতা মইজির লাখান উলি দেও কিতা লাগি? জাগা কিতা ইলা দিও নি? দোকানর পণ্য নি? টেকা দিলাই আর মাল দিলাইলো। ইতা বউত বেড়াছেড়া আছে। মালিক কিতা তাই একলা নি? আমার কিতা কেউ তুকাইতো নায়? হুনছো নি মইজি? তানর মাত হুনছো নি? হুনো তানর মাত। খালি তাইন বাড়িত বইয়া বেটাগিরি দেখাইতে পারবা, আর বারা গিয়া কুন্তা করতা পারবা না। আশ্চর্য খবর আমি অখন পাইলাম, তুমি আমার রাগারাগি করা কিতা লাগি? ওই যে কে করার লাগি রাগারাগি করা লাগতো না, বুঝছো না? আমি আমার বইনে আমার একটা দায়িত্ব দিছিল মরবার আগে, যে ও বইন, আমি মরি গেলে গিয়া আমার ফুয়া ফুরিন্তরে তুই দেখিয়া রাখিস, আমার ফুয়ায় যেন ফুরিরে ঠগায় না, ফুরিয়ে যেন ফুয়ারে ঠগায় না। আমি এখন খবর হুনছি, হুনো, আমি এখন খবর হুনছি, আমার খবরখান তাই আমার বইন পুত্রে কইছে, আমার বইন পুত্রে গিয়া তার জাগা কিলা সামলাইবো না, আও তো সামলাইমু কিলা দেখবায় না আমার আমি বলিতাম। আশ্চর্য। কিতা আশ্চর্য? আমি রে বাবা যাইতাম না, আমার বাড়িত বউত কাম আছে, আমি খালি খবরখান কইছি আমার লাগি খালি। আমি মাতরাম। মাতো। তুমি কিতা কই দিতে পারতে না? আমরা মা বাপর অবর্তমানে তুমি মই, তুমি আমরার গার্জিয়ান, তুমি না গেলে তুই কি এখন তোর কাছে সামনে পড়ে দরকার লাগলে যাওয়া লাগবে, আমি যাই। আল্লাহ, তুমি যাও গিয়া গো, বলছি রে, খারাপ হয়ে যাবে। তুমি আমার লগে? না, না, তুই যা, তুই যা। এরে, আমার কথা হুনো। খবর কইতে পারলে আর আমার লগে দিতে পারতে না, একটা মাত মাতলায়। কাম আছে বে, ইনো গেলে আমার দেরি হইব। উফতান করো কেন? মইজি বাদে যাইবানি লাগলে, তাইন আমরার মুরব্বি আছইন তো। তুমি এখন যাও না, গিয়া দেখো বইনে যেন অত বড় ক্ষতি কররা। খালি বইন, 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 বইন করো হকল সময়। হুন গো মাই, তার তো পেট ভরা, তার মাথাত কুনু চিন্তা নাই। বাপর খালি সব সম্পত্তি তো একলা ভোগ করি খার। বইনরে তো বাপে ত্যাগ করি দিলাইছইন, বুঝছো নি কিতা কইছি? তুমি একটু বালা করি বুঝাইও। ও মইজি, তোমার কিতা মনে হয় আমি তানরে বুঝাই না নি? বুঝাইতে কিতা আমি কম বুঝাই? মানুষে তো বুঝইন না আমার কথা। খালি বইন, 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 বইন করবা। বইনে যেন অত বড় বড়া ডুবাইরা দিতা, তান খেয়ালও আছে। বুঝবা না বালা করি, বইনে যে কিতা করে, ইখান তো তাইন টের পাইরা না। আমার দায়িত্ব আছিল খবরখান পৌঁছাইতাম, আমি তান কান পর্যন্ত দিছি, বাকিটা তান সামলাইবা। মইজি চিন্তা কররায় নি, কত বড় ক্রিমিনালে কররা ছোট আফা। আমি তো ইলা চিন্তাও করছি না কুনু সময়, তাইন অখান করবা করি। যেমনে গো মাই আমি খবর পাইছি, বাড়িতে 1 সেকেন্ডও পাইছি না, দৌড়িতে দৌড়িতে আইছি বেটি। যাই কি? ইয়া আল্লাহ, ইতা কিতা মাতো? ইলা কিলা যাইবা গিয়া? অত কষ্ট করি তুমি আইলা, দৌড়িতে হেরান অইয়া। অখন যাইতা কি? চা খাইয়া যাইবা। ওটা দিলে দিলেও সকাল, আমার আবার দেরি অই যায়। বুঝছি। নাই রে ভাই, খানা না করতে মুখা পাইছে না। এখন ঘটনা হইছে, আপনে খান সাবরে গিয়া বুঝাইয়া কইন। আপনে যা দেখরা তাও, কুকুর আছে তো, গাছগাছালি তো আছে, গাছগাছালির মাত আছে তার মধ্যে। আমি খান সাবরে কইছি, বুঝছইন? জি, জি। খান সাবরে কইছি আমি যে গাছ সহ বেচিলি। ও খান সাবে কইছইন দেবো ভাই, আমি মানুষ পাঠাইমু, আমার মানুষ একবার গিয়া দেখবো। বুঝছইন? জি, জি। তে তুমি রে ভাই ওটা গাছ গাছালি কয়টা আছে গনো, আর নাইলে ভিডিও সিডিও করো, কইরা নেও। জাগা ইখান কিতা আপনার কিনা নি না মৌরসি সত্ত্ব ইখান? না, মৌরসি, মৌরসি। আমার নানি ওরি, মানে আমার হরির, আমার হরির বাপর বাড়ির পরাই। বুঝছইন? তে তো ইতার কাগজপত্র ঠিক আছে আর লাগি। ইয়া আল্লাহ, অত প্রশ্ন কররা কিতা লাগি কইন চাইন? আপনে ভিডিও করউক্কা। আর কাগজপত্র হকলতা আছে, যদি লাগে আমরা ফটোকপি দিমু নে। ইয়াল্লা বইন, রাগ করিও না, কাগজপত্র ইতা তো বারবার দেখা লাগে। কাগজপত্র না দেখলে ইতা জাগা জমিন তো কিনতে ইতা বউত যায় ঝামেলা আছে। ইতা জাগা জমিনর মালিক আপনারা একলা নি না লগে কেউ শরিক আছে, ইতা তো দেখার দরকার আছে। ইতা না দেখলে তো ইতা খান সাবে কিনতা না ইতা। তুমার ই অভ্যাস নাই। হকল মাতো তুমি না বুঝা মাতো। তুমারে আমি বারবার কইছি যে মানুষ আইবো, জাগা জমি দেখাত। ইতা তারা নানান মানুষে নানান ধরনর মাত মাত। তুমি হকল মাতো না বুঝা মাততায় না। খালি মাত। ভাই, দেখো রে ভাই, 100 বার দেখো, 100 বার যাচাই করো, আমার কুনু আপত্তি নাই রে ভাই। আমার কাগজ গজ ইতা ফিনফিনা আছে। আচ্ছা ভাই, সাব, জাগা জমি তো দেখলাম, এখন ইতা বেচা উচা কিলা, দাম দর কিলা কিতা একটু। ওই, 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 না, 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 ওই ইম্পর্টেন্ট মাত কইছইন, ভালা অইছে। দাম দর ভাই সাব, আশপাশো যে জাগা হকল আছে, 1.5 লাখ, 1 লাখ 70, 1 লাখ 30-এও কেউ কেউ বেচে। জি, জি। বুঝছইন? 30-র নিচে কিন্তু বিকছে না এখন ওই বাজু কেউ জাগা। ঠিক আছে না রে? ওই, ওই। কিন্তু আমার তো জাগা মনো কইলাউক্কা এখানো 28 ডিসিমিল। এর লাগি আমি খান সাবরে কইছি যে, "খান সাব, 28 ডিসিমিল আমি 30 লাখ টেকা চাইছলাম বেচতা।" কুনু মাত কথা নাই, এবারে কাটছিট কইরা কইছি যে, "আপনে আমারে 28 ডিসিমিল 1 লাখ করি, 28 লাখ করি দিবা।" আপনে জাগা লইতা নি? ই জাগা কিতা আপনে লইতা নি? জি, জি। জাগার মালিক তুকাইরা না, জাগা লইরা আপনে আইয়া? না, জাগার মালিক তো তুকাইয়া লইমু। ও, জাগার মালিক আমরা তো। জাগার মালিক কিতা তুকাইরা? জাগা বিক্রি অইতো না, আপনে যাউক্কা চাইন। টেকা দি লইতা না, ছাড় দি লইতা জাগা? ইয়া আল্লাহ। আপনারা ওই সামনে যাইতা? ইটা তো যায় ঝামেলা, ইটা তো অত যায় ঝামেলা থাকলে তো আমরা ইটা জাগা লইতাম না। জি। জি না, জি না। তে আর আমি ইটা ঝামেলার জাগাত আমরা। আরে বাবা, যাই! ভাই, ইটা কিতা করলা ভাই সাব? ভাই সাব। হ্যাঁ? ভাই সাব, তুমার সমস্যা কিতা? তোর সমস্যা কিতা? জাগা কিতা তোর একলা নি? জাগা কিতা তুমার একলা নি? আমি কইছি নি তোর একলা বা আমার একলা? তে আমি কইছি নি তুমার একলা, আমার একলা? তা তুই বেচিলাস কিলা সারা জাগা? আমার জাগা, আমার যে অংশ, আমি ওই অংশ বেচি। তোর অংশ লইয়া তো সারা জাগাও তো 28 ডিসিমিল, তোর জামাইয়ে 28 ডিসিমিলর মাত মাতর কেনে? ইয়াল্লা ভাই সাব, 14 ডিসিমিলর টেকা আপনারে নিয়া দিলাম নে। ইয়াল্লা, তো কইলা, কইলা, নিয়া দিলাম নে, বেচিলাম। তুমি চিন্তা কইলাম করি নাই, বেচিলাম। আপনার বাপর জাগা নি, 28 ডিসিমিল, 14 ডিসিমিলর জাগা আমারে নিয়া লইতা। শুনছো নি? ভাই সাব, মাত কত বড় সাহস দেখো, ভাই সাব। কত বড় সাহস তোর জামাই? তুমার কত বড় সাহস, তুমি আমার জামাইরে এক তাবড়া মারিয়া জামাই জামাই জি না, জি না ভাই সাব। কাইন্দো, কাইন্দো না। ভাই সাব, আমার বাপ যে সমকে দুনিয়াত আছে, সমকে আমি এক ভুল করছি। ও ভুলের কারণে তুমি আমার বাপরে বুঝাই বুঝাই হকল সয় সম্পত্তি তুমার নামে করি লাইছো। অখন মামুর বাড়ি রাখছি, ওরা ফরাইছো, অখন আঁকড়াইয়া ধরি আমি বাঁচি আছি। অগুন তুমার সহ্য অর না, অগুন লইয়া করে টানাটানি। নগি, সবটা নগি, আমি পথ বই যাইমু নে, একটা ভিক্ষার থালা তো লই আর কিতা করমু? ইয়াল্লা রাগে আইছইন ভাই সাব, নিতা না এল্লা। ও হুন, তোর জামাই মাত হুন। না, আমি নিতাম নায়, আপনারে সব দিয়া যাইমুগি। কইছি না আমি সব দিয়া যাইমুগি। না, বুঝছি তো ভাই সাব, নিবা কি নিতা না, ইখান তো আমি বুঝরাম। আচ্ছা, ওই তো নিবা, আর নায় তো দিয়া যাইবা, দুইটার মাঝে একটা অই। আমি কইছি নি দুইটার মাঝে একটা অইবো? আপনার তো তার খালি মাতইন কিতা লাগি? আইছইন জাগা তো একটা সিদ্ধান্ত যাইবো না নি। এরে, আপনারে তো এমনে আমি যেতাম পারি না। ভাই সাব, আইছইন, একটা চেয়ার আনো, যাওয়ার মুড আমি কিতা, আমি কইছি নি চেয়ারে বইতাম? কইলাম না আপনারে দেখতাম পারি না। আপনে করছইনটা কিতা? আমার বইন কিতা তা জুপড়ি ঘরো থাকার মতো নি? আমার কত আলিশান বাড়ি, আলিশান বাড়িত জুপড়ি ঘরো থাকের, হউ দেউক্কা, টয়লেটর নমুনা দেউক্কা। ছি! আচ্ছা, তুমি মাতো, তুমি মাতো, ভাই সাব, ওটা চাটা খাইবার কথা কও। এই, খরচে, উনাইস না। এরে মুরগি জবো করতায় নি, জিকাও, ভাই সাব, মুরগি। জি না, আত্তি জবো, আত্তি। মোর মাত বাদ দেও। তোর জামাইরে কছাইন, অত ফুয়াগি মাত মাততা না। আর খবরদার কইলাম, জাগা বেচার নাম লইবে না, কিন্তু বালা মানষর লাখান থাকলে থাকবার দিরাম দয়া ভাবিয়া, আনে থাকতেও পারতে না, জানোস নি? সবটা উসরাইয়া বিদায় করি দিমু। ইয়ো, ডাকাতি। ও ভাই সাব। ফাঙ্গাস আছে, জিকাও ভাই সাব, ফাঙ্গাস খাইবা নি? জিকাও। তুমারে কইছি মাততায় না, মাইলে নোরা দিলাইমু ধরিয়া। ফাঙ্গাস। শেষ বেঙ্গা হাস মার। খাইছি তো। লালকুম ভাই সাব। কে রে? মাইলে নোরা ভাই সাব। আমি কতবার কইছি, আমি যদি আমার ভাই সাবর লগে মাতি, কুনু মাত মাততায় বলে না, নু বলে না। তুমার লগে সম্পর্ক করি, তুমার লগে বিয়া অইছে, বাদ থেকে আমার কপালো জুতার বাড়ি গো। ইয়া আল্লাহ বাবু, তুমি বুলি কইও না, বুঝো তে। তুমার ভাইয়ে তো ইখানো তেরের হুমকি দিয়া গেল গি আমরারে। হুমকি দিল নাই তুমার ভাইয়ে? কিতা? কইছে জাগা বেচার নাম যদি লই, ঠেং টুং বাইড়াইয়া ভাঙ্গি লিবো, খেদাই দিবো, খেদাইয়া দিবো ইটা। উলিত নি হে, ঠেং টুং তাইন বাইড়াইয়া ভাঙ্গি লইতা। যাইমু আমি মইজুর কান্দাত গিয়া, মইজুরে গিয়া কইমু, তাইন যে কইছইন আমার ঠেং টুং বাইড়াইয়া ভাঙ্গি লইতা। আমার জাগা আমি বেচতাম, তার সমস্যা কিতা বাসু না হে? দেখমু মইজুরে কিতা বিচার করে, নাও। আমি আমার লগে যাইমু নি একবার, আমি তো কইবো তা। মাই গো, বড় মুখ করি আইছো দামান বেটারে লইয়া আমার কান্দাত। তুমার তানো ইখান একটু দেখিয়া দিতাম। কিতা দেখিয়া দিতাম গো মাই, কও চাইন? ওই যে তোমার ভাই, তার তো হকলতা আছে বেটি। তার বাদেও হে একটু ইনসাফ আছে নি যে বইন এক জারা না খাইলাম। মাই গো মাই, বইন এক জারা দিতে নায়, কমি যিবো তান। ইনসাফটা আর বিচারটা কিতা কও? মইজি গো, আমার মা নাই, আমি তোমারেও আমার মা ভাবি। যে কোনো সময় কোনো বিপদ আপদো পড়লে আমি তোমার কাছেও আই, তুমিও আমারে সমাধান কইয়া দেও, কিলা কিতা করতাম না করতাম। ও যেখানো আমার বাড়ি, আমি যেখানো থাকি, কও চাইন ইখান কিতা, গাছ গাছালি, টিল্লা টাল্লা, দুষি বাড়ি। এক জঙ্গল। ওই, ওই, জঙ্গল। ও চাইছলাম আমি ই জাগাখানতা আমি বেচিয়া আর এক জাগাত দেখছি রাস্তার লগে, বুঝছো নি? জাগাখানতা যে ভালা অইলো নে, ইখান সেন্টারো জাগা। ওই, ওই। তো চাইছলাম ইখান বেচিয়া হিখান কিনতাম। না, না, বুঝছি, ইখান বুঝছি তো। ই বাড়িত তোমরা থাকবায় কিলা? আমরাও হুরুবালা যদি খেলানি তোলানি যাইতাম, আইয়া বেমার পড়ি যিতাম, তাপ মাথার বেদনা ধরি নিত। জি। উপরে ই বাড়ির মাঝে, বুঝছো নি, দুষি বাড়ি। জি। ই বাড়ি থাকি যাওয়াটাও আমি মনে করি ভালা। তে ও খোঁজান যাইতাম কিলাখান ভাইসাব? কিলা যাইতাম মইজি কউক চাইন। ভাইসাবর কথা, আমার সম্বন্ধিকর কথা কইরাম, আল্লায় তো তানরে কম দিছে। ওই, ও, তারে তো আল্লায় হকল বাই দিছে। ধন সম্পদ, বিষয় সম্পত্তি হকলতাও তো আমার হউরর সবতা তো তাইন ভোগ করে। ও? আমরা তো এক ভুল করিয়া আমার হউর হরির গেছে, দুইজনর গেছেও তনে বঞ্চিত অইলাম আল্লায় দিলে। যাই হোক, এরপরেও আমি বেজার নায়, ও খুশি নায়। ভাইসাবে আমার হউরর সম্পত্তি খাইরা খাউক্কা। ও যেখানতাত আমরা পড়ি থাকছি, ইখানো আইয়া ভাইসাবে বাগান আম পাতাইলে কিতা অয় কউক চাইন। ওখান তো আমরা বেচতাম চাই, ভাইসাবে আইয়া বাধা দেয়। তাইন কইন ইখান বেচতাম না, তে তান ইখান অংশ, তান অর্ধেক। ও তো আইয়া বাধা দেয়, অখন কউক চাইন, মইজি কিতা করতাম আমরা? বাধা দিব না নি? হে তো অইলো গিয়া আস্তা একটা লুভি। ও যে তাইর বাপ মা মরি গেলা গিয়া, না নি? হে ইচ্ছা করলে তো তার অন থাকি এক জেরা দিতো পারে, বইনরে দিয়া তো সুখী রাখতো পারে। দিত না, হে তো শয়তান, এর ভিতরে বদে ভরা। না, না, আব্বায় আমার উপরে রাগো আছলা, ইতার লাগি আমার উপরে রাগ করি আর হকল সয় সম্পত্তি তানর ফুয়ারে দিলাইছইন, তাতে আমার তো কুনু দুঃখ নাই। কিন্তু ও যে মামুর বাড়ির ফরাইজ, আমার আম্মা যে সময় জীবিত আছলা, হি সময় তো বারবার কইছইন গো মা, ইখানো আইয়া তুই থাকিস, তে এখন তাইন ইতা করইন কেনে? ওই, আমারও তো কত অইলো খান। এখন তাইন ইখানো বাগা পাতাইন কিতার লাগি? আর আরো বিষয় ইখানো তো মইজি তো সাক্ষী। আম্মায় তো তুমারে কইয়া গেছইন, এর বাদে মইজিও তো কইছইন যে ইখান আমার হরির একবারে নিয়ত করা তুমার নামে, ই জাগা ইখান তুমারে দিলাইছইন, তুমি থাকতায়। বা মইজিও কইছইন যে কুনু বিষয় আছে, যে কুনু সমস্যা তানরে আইয়া অবগত করতাম, আমরা জানাইতাম, কইতাম। ও বাদামান বেটা, ইখান তো ঠিক আছে। আমার বইনে আমারে মরার আগে কইয়া গেছইন, বইন গো, আমার ফুরিয়ে যখন তাইর বাপর সম্পত্তি পাইছে না, তে ঠিক আছে, ফরাইজর জাগা যে তাইর মামুর সম্পত্তি যেখান পাইবো, ইখানো তাই যেন ভোগ করি খায়। ইনো যদি কুনু যায় ঝামেলা অয়, তেরা যদি কুনু বেড়াছেড়া করে গো বইন, তুমরা ইখান দেখিয়া দিও। ইখান তো ঠিক বা। আমি যেহেতু জীবিত আছি, ইলা যদি বেড়াছেড়া অয়, তো ইখান দেখিয়া দিতে অইবো। ই সম্পত্তি যারা না খাইলায় বইনে, খাইলিলে তো কিতা অইছে? না, তানর ভিতরে ইখান সবুর নাই। জি, মইজি, ও যখন, আপনে যখন ও সুযোগটা পাইছইন না, তে ও ওখানটা দেখিয়া দিলাইতা। না, হে তো দিতাম অইবো বা, আমি দিতাম না, তে দিত কে? আমার বইনজির তো আর কেউ নাই বা, কে দেখিয়া দিব? জি, দেখউক্কা মইজি, আপনার উপরে আমরা কিন্তু খুব একটা ভরসা করি। আর ও যে একটা সুযোগ পাইছি না নি মইজি, জাগাখানটা বেচার। ও সুযোগে যদি ওখান বেচিলিতাম পারি, তে হউ রাস্তার কান্দাতে জাগা ওখানটা লইলিতাম পারি। ওই, ওই। না লইলে না নি মইজি, দেখউক্কা জীবনে আপনারা নাতিনসার মুখ দেখতা নায়, বুঝছইন নি? ওই রে বাবা। ও যত কবিরাজর গেছে গেছি, এর বাদে ও হুজুর একজনর গেছে যাই। হুজুরে প্রত্যেকবারও কইন, কইন রে বাবা, তুমার বউরে তো উফরিয়ে সাতাইলা। ইয়া আল্লাহ, ই বাড়িত উফরি। বুঝছইন? ওই, ওই। এখন তো সকলরও তো আশা ভরসা আছে না নি মইজি? আছে না নি বা, কিতা মাতো আর কিতা কও, আমরারও তো কত আশা ভরসা আছে, নাতিনসার মুখ দেখতাম। জি, জি। ওখানটা আপনে একটু শক্ত করি মাতউক্কা। ভাই, মাতা লাগবো তো, না মাতলে অইবো কিলা? ভাইসাবে তো চাইরা না, তাইন মামা অইতা, আমি আমার বাচ্চা কাচ্চার মুখ দেখতাম, তুই নাইলে তাইন কান্দিস না, ইতা লইয়া চিন্তা করিস না। মইজি বিচার করবা নে, আমি ষোলো আনা বিচার পাইবায়। আমি ষোলো আনা বিচার। ওই, ওই। ভাইসাবে চাইরা না, ভাইসাবরে মইজিয়ে থাবা দুইটা মারার ই ক্ষমতা আছে মইজির। ইয়া আল্লাহ রে বাবা, কিতা যে কইলায়। তেরা অখন আগর তেরা রইছে না বা। অখন কথা এখান কইয়া জারা যায় না, থাবা মারি দিমু কিলা। ও বিয়া করার বাদে নষ্ট অইগেছে, বুঝছো নি? ও যে বউ এগু আনছি, দেখছো নি কি জাত তেলেং তেলেং করে। মাই গো মাই, ও বেটিয়ে পরামর্শ দিয়া, কুপরামর্শ দিয়া আমার বইন ফুতগুতারে নষ্ট করি দিছে। বেজাত বংশ মনে হয়, বেজাত বংশ মনে হয়। ওই, ওই। আমার বইন ফুতে নানি, ও বেটির পক্ষে কেনে জানো, বেটি যে চামড়া সারা দলা, এর লাগি খালি বজ বজ করইন। আমরা কুনতা কইলে অখন আর দাম উম দেইন না আগর লাখান। বউ পাইয়া বইনগু ভুলি গেছইন রে সোনা। অইছে, ইয়াল্লা, অইছে, কাইন্দো। তুই আর কান্দিস না, ঘরো আয়। আচ্ছা, বেটারে একটু নাস্তা উস্তা দে। জি না, আমরা উঠি যিরাম বইনজি, চা তো একবার খাইলাম, উঠি যিরাম। ওরে বাবা, অখন উঠি যিতা কেনে? চা একবার খাইছো তো কিতা অইছে, আরকবার খাইবা। আরে গো মাই, আমার ঘরো কাম কাজ আছে, বুঝছো নি? হাঁস মুরগি ওটা। তালা মারা, ও কথা, তালা মারিয়া থুই আইছি। ইয়াল্লা, তুই যাইতায় কি নি? জি, জি, বইনজি। আচ্ছা। ওখান আপনি একটু মাতিও না গো, মাতিও, বুঝছো নি? আমি তো আর কিচ্ছু কইতাম পারি না, কিচ্ছু কওয়াত গেলে আমার থাবা কুদাইন। ই মাতমু, কতখান কাম আইবো ইখান বুঝতাম না। মাতমু নে, যাও। জি, যাও, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। যাও রে মাই। আমার অইছে হকল জ্বালা। সম্পত্তি অইলো গিয়া আমার বাপর। আর তাইন ভাই বইনে যখন মাইর করি মররা। আমার খাইয়া দাইয়া কুনু কাম নাই। আমি এন্ডে বুঝাইতাম আর হেন্ডে বুঝাইতাম। কিতা রে বাবা, ফোন দিয়া পাগল অই গেলে? মামা জরুরি দরকার, সকালে আও। আমি একলা মানুষ রে বাবা, আমার কত কাম কাজ। অখন কিতার লাগি ডাকছো তখন দেখো। মামা, আমি যদি টেনশনো যাই, তখন তে কইলা কিতা বেটা, মামা তো দুনিয়াত বাঁচিয়া আছে, আমায় তো অবগত করতে আসলে। এ তো অবশ্যই জিজ্ঞেস, কোন জিনিসর অ্যাকশনো যাইতায়? বুঝতাম না। ওই যে আমার, আপনারার বাড়ির কথা কইলাম আর কি। নানার বাড়ি স্বরাজ। ও, শায়লা যেন থাকে? জি অয়, ইখান কিতা শায়লার একলা নি? না, না, ইখানো শায়লারও পায়, তোমারও পায়। আছে, শায়লারও আছে। তাই অত সাহস করে দিলে একলা বেশি দিত জাগা? না, না, ইনো শায়লা একলা পাইবো কিলা? শায়লার খান শায়লা পাইবো, তোমার খান তুমি পাইবায়। তো আমার খান আমি কিলা পাইলাম মামা? তাই কাস্টমার উস্টমার আনিয়া দেখাইয়া জাগা বেচিলার সব একলগে। ই কিতা কস বেটা? জাগা যদি বেচিলায় তে থাকতো কুনানো না? ও মামা, আপনি এখনো ছোট আফা, ছোট আফার জামাইরে চিনছইন না, তারা যে কতখান শিয়ান্তি করে, তারা অখান চিন্তা করছইন, তারা যে জাগাত থাকইন না নি, ই জাগা বেচবা, বেচিয়া রাস্তাখানো তারা জাগা কিনবা, আর আমার জামাইর যে অংশ, ই জাগা বেচিয়া ও জাগার মাঝে তারা বিল্ডিং বানাইবা। হাছা নি? জি অয়। তারাও চিন্তাধারা করে। জি, তারা চিন্তাধারা তো উপরে। আমার জাগার উপরে বিল্ডিং বানাইবা? না, না, তোমার জাগা বেচিয়া হউ জাগা তারা বিল্ডিং বানাইবা। চিন্তা করছো তুমি? বাবারে, আমার বাপ মরার পরে তোমরার মা মইর জাগা আমি বাটিয়া দিলাইছি। আমারেও বেজালো পাইতো না কই। অখন যদি তোমরা আমার খালি ফরাইজ লইয়া মারামারি করো, মাইনষে কিতা কইবো? মাইনষে ছি ছি দিবো। ইতা বাদ দেও, যেলা সুন্দর ওলা সমাধান করো। আপনে কইরা আমি সমাধান করতাম, আমার দ্বারা তো অইতো নায় মামা, বুঝছইন নি? এর লাগি তো আপনারে অবগত করলাম, আপনারে আনাইলাম। জি অয়, মামা, আপনে তো আমরার মুরব্বি, আমরার কইন আর তারার কইন, আপনে তো আমরার মুরব্বি। তে আপনে কুনতা সমাধান দিয়া দেউক্কা, আপনে ছাড়া কে দিবা এই সমাধান? জি অয়, কিছু মাতাত গেলেও জামাইয়ে মামারি নেই, তাই জামাইয়ে। ইয়া আল্লাহ, ইয়া আল্লাহ। হে মাত নিতো কেনে মামা? বেয়াদব অই গেছইন, আগে যে বালা আছলা, বা সকলরে মানতা, এখন বেয়াদব অই গেছইন তো। না, হে মুখে দাওয়া তুমি ফালাইয়া বাদে কইবা বলে বাগনা। ইতা করা যায় না, মাততাম না, কই মামারে। তারপরে তোমার ছোট বইনর জামাই। কিওর বইনর জামাই? কিতার বইনর জামাই? টেকা লাগাইয়া বইনে করে নিছে। আচ্ছা রে বাবা, বুঝছি। মান সম্মান ইজ্জত মারছে। আল্লাহ, বইন তো তোমার। তে? দামান বেটা ইনো মাততা কিতার লাগি? দামান বেটার তো ইনো মাতা অয় না। ইখান তো তাইন বুঝইন না মামা, তাইন হকল মানুষকে মাত ফাতাই অই যায়। আচ্ছা, শায়লায় যে জাগা বেচে, ইতা তোমরারে কে কইছে? মইজি। মইজি দৌড়িয়া কইছে। ওই, ও হাই, ইতা সরিয়া গিয়া দৌড়িয়া কইছইন, বুঝছো নি মামা? তাইন না কইলে তো আমরা জানতামও পারলাম না, না, না নি গো? বাবারে, তুই তোর মইরে চিনস না নি? বুয়াইর কথায় তোমরা কান দিও না। যেখান হাছা তোমরা সরজমিনে দেখিয়া ওখান মাতিও। কিতা তাই কিতা মাতো মামা, আপনে দেখা যায় এখন মাত মাতো দিবা। তার কথা শুনি আমি তো দৌড়িয়া গেলাম, বাগিয়াও তো দেখি মালিক বকরাই পাইলাম তে। ও তো যে লওয়াত আইছে, তারে তো পাইলাম। বেটা বাগছে। ঘটনা হাছা মামা। সরজমিনে গিয়া আমি তো দেখলাম তো মামা, দুই চোখে দেখলাম তো। আচ্ছা রে বাবা, আমারে যেহেতু আনছস, কইছস, ইলা যদি কিচ্ছু অয়, আমি শায়লার লগে মাতি, মাতিয়া দেখি কিলা কিতা করা যায়। না, না, মামা, আপনে জিকাউক্কা, এই কথা আপনে জিকাউক্কা। কিলা করলা? যদি আপনার উপর ঠিক করে মামা, তাইলে আমি আমার যেটা করবা করবো। আচ্ছা, কারণ মামা মামার উপরে ছাড়ো, মামা, দেখো কি কিতা করি। আচ্ছা, ঠিক আছে, দেখো, অখন কিতা ভাত খাইবা না চা খাইবা? না রে বাবা, কুনতা খাইতাম না, আমার বন্ধ খাই। আচ্ছা, মামা, ভাত খাই দিবা। নাস্তা কিছু দাও। অনো বউক্কা, কিছু না খাইলে বাকি কিলা? আসলে মামা, ইটা তো মানষে আশ করবি, হোক আছে। তারপরে তোমার যে মই, আমার বইন, আমি বালা কইছি, তাই খালি এরে দিয়া হেরে লাগাই, এরে দিয়া হেরে। ইয়া আল্লাহ, আবার এই কথা আপনে টানিয়া আনলেন, মামা। মানষর মাঝে ঝামেলা সৃষ্টি করিয়া দিয়া, তাইন অনো নিটান্ডা বইয়া চা খাইরা। ঝামেলা সৃষ্টি কে করছে বে? কে করছে ঝামেলা সৃষ্টি? ও আম্মা, তুমার ভিতরে বিবেক বলতে, ইনসাফ বলতে কিছু নাই নি গো, হ্যাঁ? কেনে? আমার বুড়ো অই গেছো, তুমার কুনদিন দুনিয়া ছাড়িয়া যাইবায় গি গো মাই? ইতা করো কেনে? কিতা করছি? আমি কিতা করছি বে? তুমি কিতা তুমার আপনজনরেও ছাড় দিতায় নায় নি? কিতা আপনজনরে করছি আমি ছাড় দিলাইতাম? কিতা তোর সমস্যা কিতা? ভাঙ্গিয়া ক কিতা? ভাঙ্গিয়া কিতা কইতাম? অউ যে অনর কথা হনো লাগাও, হনর কথা অনো লাগাও, এন্ডে দি হেন্ডে, হেন্ডে দি এন্ডে। ইতা করো কেনে? উল্টা আতে মারমু চড়। যেমনে মারমু উল্টা আতে চড়, ঠিক অই যিবি একবারে। কিতার আমি বেড়া লাগাইছি? আচ্ছা, অউ যে তুমার বইন ফুত, তুমার বইনজি, হ্যাঁ? তারা তুমারে মুরব্বি মানে। মানতো না নি? আমি তারার মার বইন, খালা, আমারে মানতো না, তে কারে মানতো? তো তুমারে মানতো না, তে কারে মানতো? ইখান যেবলা যদি বুঝো, তে তারার মাঝে তুমি মাইর লাগাইয়া দেও কেনে? ও হুনো বেআক্কলর মাত, এই, তারার মাঝে আমি কেনে বে মাইর লাগাই দিতাম বে? উল্টা কিতা মাতস তুই? এ তোর কে কিতা হিকাইয়া দিছে রে? আমার কে কিতা হিকাইয়া দিতে? আমি কিতা ফুরুতা নি? ফাকনাগিরি করে। হ্যাঁ? আমি নিজর চউখে দেখি না নি? তুমি তেরা ভাইরে এখান কও, শায়লা আফারে গিয়া আরো খান কও। চাইরো চউখে আধা মিছা মাতিলাও। ইয়াল্লা, ইয়াল্লা, ই কিতা বে? তুই দেখি তোর মার বিপক্ষে মাতরে বে। অখন যদি কেউরে তুই গিয়া কিচ্ছু কস, সবে তো বিশ্বাস করবো। আল্লাহ মাবুদ, পক্ষেও মাতরাম না, বিপক্ষেও মাতরাম না। যেখান ন্যায় অখান মাতরাম। ও আমার ন্যায় মাতরা আইছইন রে, মুখ চুপ করি বন্ধ করি রাখ, বুঝছস নি কিতা কইছি? বেশি মাতলে কান মুচড়াইয়া ছিড়ি ফালাই দিমু। কান মুচড়াইতে পারবায়, সমস্যা নাই, বুঝছো নি? অইলে একটা কথা আমি বুঝি না, অউ যে আম্মা তুমি এন্ডে দি হেন্ডে লাগাও, অউ যে মাইর লাগাও না নি, ইতা লাগাইয়া তুমার লাভটা অয় কিতা গো মাই, আমি অখান তো বুঝি না। আবার কয় আমি বুলে মাইর লাগাইছি। এ, মাততে মাততে তো তুই বেশি মাতিলি রে বে। তোরে দুই একটা দিতাম অইবো, নাইলে তুই ঠিক অইতে না। কইছি না চুপ করি থাকতে, কুনু মাত মাততে না, তোর কুনু মাতর দরকারও নাই। তার মানে তুমি তুমার স্বভাব পাল্টাইতায় নায়। হুনো আম্মা, এখান কথা কইরাম, কেউ যদি ইতা না মাতে না নি, আমি না নি, আমি তুমার ফুয়া না নি, আমি তুমার বিপক্ষে। হ্যাঁ? আমি তুমার বিপক্ষে দাঁড়াইমু। দেখবায় না, আমি সবরে কইমু যে তুমি মাইর লাগাইয়া লইরা, ফেস খেলাইরা, যে তুমার স্বভাবগত সমস্যা, কইমু সবরে। ইয়া মালিক, দেখরায় নি বে, আমার নিজর পেটর ফুয়া অইয়া আমার বিপক্ষে গেলো গিয়া। দুধ কলা দিয়া কাল সাপ পালছি নি। এই, তোর হাবি গুষ্টি হারা জীবন আমার বউততা করতে চাইছে, কিন্তু কুন্তা করতে পারছে না। তুই পারবে না কিতা? দেখমু না তুই কিতা কইলা, যা। আমি যেখান করার, ইখান তো আমি করমু। আমি তো তোর করা লাগবে। কথা তো হুনো না। আমার কথার তো এক পয়সারও দাম নাই তুমার গেছে, হি? কইছিলাম না যে গাছর গুড়ি তুমি অত সার দিও না। অত সার দিয়া কিতা অইছে দেখছো নি? কিতা অইছে? গুড়ি উড়ি পচাইলিছো। গুড়ি পচাইলিছো, ইগুন তো অখন কে ঠিক করতো বাসা? ইগুন তো অখন কে ঠিক করতো? তুমি তো আর ইলাখান যে সার না দিলে যে গাছ বড় অর না, বাড়েরও না, পাতা একবারে জুড়া জুড়া ফুটে। একবারে বাড়াই যায় না তুমি এর লাগি অখন। একবারে বাড়াই যায়। ইয়াল্লা, অনো না আছিলে, ইয়া তুমারে উঠিয়া কইছিলাম আমি দুইজন ময় মুরব্বির লগে মাততায়, মাতিছিলায় নি? কিতা ময় মুরব্বির লগে মাততাম? ময় মুরব্বির লগে মাততে অইলে তো মাতরও একটা লাইন থাকতে অইবো, মাতর একটা জুল তো থাকতে অইবো। হকল মাত মাতিয়া যে তুমি ময় মুরব্বির গেছে হায় পাইলিবায়, ইলা কুনু কথা আছে নি? ও, পরে যে বড় আকারে বেড়া লাগবো, তখন কিতা করবায়? কিতা বেড়া লাগতো? হ্যাঁ? বিচার যে দিতায়, বিচার দিতে অইলে বুঝিয়া দিতায় না নি? অখন বিচার না পাইয়া যদি আরো উল্টা বাঁশ খাইয়া আইতে কিতা করবায়? কেনে বাঁশ খাওয়ার কিতা আছে কওছাইন? আমরার জাগা আমরা বেচতাম পাররাম না, তাইন বারবার আইয়া বেলাছেরা লাগাইরা। খালি যে নে কথায় কথায় কইলাও, "আমরার জাগা, আমরার জাগা।" তুমার জাগা কিতা ইখান বাপর খালি নি? ভাই হিসাবে তো বেড়া লাগাইবা, ওইখানো তান অংশ আছে। জাগা অইলো গিয়া তুমার নানা বাড়ি, তুমার মার ফরাই। ইখানো ভাই হিসাবর একটা ভাগ আছে, তুমি একলা মালিক নি, তুমি যেন কবে ছিলিতায়। আচ্ছা, বুঝছি, অখন কিতা করতায়? অখন কিতা করতায়? অখন তুমি বেচতে অইলে একমাত্র ভাই হিসাবর অনুমতি লাগবো, ভাই হিসাবর দস্তখত, তুমার দস্তখত দুইজন লাগবো, নাইলে বেচতে পারতায় না। একটা সিস্টেম আছে, তুমার অংশ তুমি বেচতে পারবায়, পুরা 28 বেচতে আমার অংশ আমি কতখান বা, ইগুন বেচি আমি কিতা করতাম? না যে এক মুঠ জাগা কিনতাম পারমু, না ঘর বানাইতাম পারমু। হ্যাঁ? আছি অত বছর ধরি কেন ভাঙ্গা ঘরর দুয়ারর মাঝে আছি। ভাই হিসাবে তো পারইন, তাইন না আমার হকল সয় সম্পত্তি নিছইন গি আব্বারে বুঝাইয়া বাজাইয়া ফুসলাই ফাসলাইয়া। তাইন তো পারইন না ইগুন ছাড়ি দিতে। অগুন তার মাঝে যে কররা, টুক দিরা। মন তো নে বেচারায় বালা পান না। বালা পাইলে ঠিক দিল নে। বালা পান না লাগে। দূর, তুমার লগে কে মাততো, হ্যাঁ? লাকড়ি টাকড়ি আটাইতো। ইয়া মা, দূরো মা, তুমার লগে মাতিয়াও না নি, কুনটার মাঝে হায় পাই না, খালি সকলটার মাঝে জেগ মারাইয়া যাওগি, আধা খানো আমারে মাছ ধইরা লটকাইয়া। ও অত লাকড়ি অখন আমি একলা বাইর করতাম না, লই যাইতাম আমি একলা। ও ভাবি, ভাবি, গেলা কই তারা? ও ভাবি। ও সোনার মাই গো মাই, তুমি কিলা আমরার বাড়ি? অবশ্য তুমার লগে মাততেও যে ডর করে রে সোনা। তুমি যে সুইতা মানুষ। ইয়া আল্লাহ রে গো ভাবি, ই কথা কইলা কেনে আমি সুইতা? ইয়া আল্লাহ, কিতা গুসা করছো নি? না। তুমি আমার দেওর, আমি তুমার ভাবি, তুমার লগে একটু ঢং ঢং করতাম পারি না নি? না, ই অবশ্যই পারো। আচ্ছা, না করলে আমি ঢং করতাম না, যাও। ইয়া হয়, ভাই কই? আছইন তো ঘরো। একটা ডাক দিন না। কেনে, আমার লগে মাততে শরমাইরায় নি তুমি? ইয়া আল্লাহ। আমার লগে মাতলে সমস্যা নি, খালি ভাই ভাই করো কেনে? ভাবির লগে মাতা যায় না নি? ভাবির লগে মাতা যায়, ঠিক আছে। যে শরম গো সোনা। এরে হুনরায় নি? হুনরায় নি? অত শরম লইয়া বাঁচো কিলা? বেটা মানুষ অত শরমাইলে অইবো না, হোসেন। মা, যদি বিয়া করে কিতা করো? এরে! কে? ইয়া আল্লাহ। দেখো, আইয়া কে আইছে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ইয়া আল্লাহ রে, তুই কিতা বে? তুই কেউর বাড়িত গেলে তো দাম কমি যায়। না, হ্যাঁ? না, বাবা ভাই। কিলা কিলা আইলে? আইলাম দেখিয়া যাইতো, মানে, একটা দরকারি মাত আছিল, ওই মাতিয়াও গেলাম গিয়া। আচ্ছা। অখানো মাতরাম, তার যে শরম, দেখুন বিয়া করি তা শরম থাকে নি। ভাই, বিয়া খালি দেওয়া কুছে। আচ্ছা, আরে শরম দিয়ে, আমি শরম না। কিতা লাগি আইছো? কিতা? না, আইছি ভাই, একটা দরকারি মাত আছিল, অখন মাততাম কিলা? আইছো যে জাগাত মাত, সমস্যা নাই, দরকার অইলে তো মাততে। না, বাদে চলো না, আপনারা কই দিবা, ছোট মুখে বড় বড় মাত মাতরাম, আর না মাততে তো পারাম না। না, না, ন্যায় নীতি অইলে ছোট অইলেও মাততে পারো, বড় অইলেও মাততে পারো, সমস্যা কিতা? আচ্ছা, শালা আফা আপনার কিতা লাগে? ও দেখো, সেন। এখন মাত মাতলাম আর কিতা লাগে, তুই জানোস না নি? আপনার আপন বইন তো লাগবে। হাত নম্বরর বইন না, আমি কইছি না, হাত নম্বরর বইন। বইন তো বইন। ও যে আপনে আপনার মামুর বাড়ির সম্পত্তি লইয়া আপনার বইনর লগে এমন বিহেভ করইন, ইটা ঠিক নি? তাই যেটা করে, ইটা ঠিক নি? তুই ক। তাইন যে তুই তোর মারে জিগা কর, অবস্থাটা কিতা করে তাই? ভাই, আপনারা দুইজন থাকি জাগা ঠিক আছে, কিন্তু মাঝখানো যে আপনারারে নাচাইয়া লওয়া নিয়া, ইটা আপনে কইতা পারবেন নি? না, হে কার কথা কয়? কে নাচাইয়া লওয়া আমরারে? হয়, রিয়াজুল ভাই, কার কথা কইরা তুমি? আর কার কথা কইরাম? আমার আম্মার কথা তো কইরাম। আমার আম্মায় তুমাইতানরে নাচাইয়া লওয়াইরা, বুঝছো নি? তুমাইতান ভাই বইনর মাঝে মাইর সৃষ্টি করছইন। রিয়াজুল ভাই, ইতা কিতা কইরায় তুমি? মইজি ইতা কথা কিতা লাগি? তানর স্বার্থ কিতা? মইজির স্বার্থ কিতা? হে যেহেতু তার মার কথা কর, তে তো ইখানো কিচ্ছু আছে। কিতা রে রিয়াজুল? কিতা ঘটনা? ঘটনা অইলো গিয়া, শালা আফায় যে জাগার কাস্টমার দেখইন, আম্মায় যে আপনারারে আইয়া খবর কয়, হয়। আম্মায় ই খবর পাইন কই, জানইন নি কদি? না। তাইন হয়তো কুনু লাখান পাইন। জি না ভাই, শালা আফায় আম্মারে বিশ্বাস করি কয়, আর আম্মায় ও বিশ্বাসর ঘাতকতা করে। এমনকি আম্মায় নিজে শালা আফারে কয়, "কাস্টমার দেখ, কাস্টমার দেখ।" আম্মায় কতদিন কাস্টমার দেখাইয়া দিছইন, এমনকি আম্মায় বেরাইয়াও দিছইন, বুঝছো নি? ইয়া মাবুদ, অলা নি ঘটনা? আর তাইন নু আমরার অনো দৌড়িয়া দাফড়িয়া আইয়া কইবা, "শালা আফা কাস্টমার আনি লইছইন, শালা আফা সারা জাগা বেচিলিরা, ইনো আমার জামাই এখানে।" তে মানে কিতা? মাতইন না। মইয়ে কিতা কই, তুই কিতা কইতেছিস রে? মইয়ে চুররে কইন চুরি কর, ভাই, আর গিরে চুরে কইন যাকতা। আম্মা ওটা কইন, এন্ডেদি হেন্ডে লাগাই, হেন্ডেদি এন্ডে লাগাই, বুঝছো নি? আবার অনো যাই আপনার কিতা কইবা জানো নি? যে তোর বইনে হকল জাগা বেচে। কইন তো। আমার জামাইরে কইরা, আমার জামাই কইন না। যেটা অনো কইন না নি, অনো গিয়া শালা আফারে গিয়া কইবা, তোর ভাই তোরে কিচ্ছু দিছে না, ঠগিয়া খাইছে, তোর অংশ মাইরা খাইছে। ও ওটা করবা। ভাই রে, তোর কথা তো বিশ্বাস করতাম অইবো, কারণ তোর মা তো, আর আমার তো মই। ভাই, আমি আম্মারে বুঝাইছি আমি যে, "আম্মা, তুমি ইতা করিও না", বুঝছো নি? আমার আম্মায় আমার কথা হুনছইন না। আমি কইছি যে আমি তারারে সবটা খোলামেলা কইমু। ভাই, এখনো সময় আছে, বুঝার চেষ্টা করইন। শালা আফা অইলা আপনার আপন মার পেটর বইন, তাইন বলে একটা ভুল করিলিছইন। এখন কিতা আপনার তানর লাগি মায়া অইয়া লাগে না নি? না, না, দুখ দরদ কিলা লাগতো না রে ভাই, কছ না, আপন বইন। দেখোস না নি? কিতা উল্টা পাল্টা করে, এরলাগি তো রাগ উঠে। রিয়াজুল ভাই, তুমি যে বিষয়টা ইয়া ক্লিয়ার করছো না নি, খুবই ভালা করছো, জানো নি? আর নাইলে তারা দুইও ভাই বইনে মাইর করি মরলো নে। মাইনষে ইতা লইয়া হাসাহাসি করলা নে, বলে মামার বাড়ির ফরাইজি সম্পত্তি লইয়া তারা ভাই বইনে মাইর কররা। আর কিছু দাও। আচ্ছা, বও, আমি নাস্তা দিই। ভাবি, দিন না, আমি যাই নাকি? না, না, কিতা হবে? কতদিন বাদে আছে আমার। ওই বাপ, ভাই আমার। আবার ও যত গেছত দিলানি। ইয়া আল্লাহ রে বাবা, তুমিও বুঝো না, হ্যাঁ? মেহমান বাড়ি আইলে এক কথার উপরে খাওয়া ঠিক না। একবার যাচলে ঠিক আছে। আমি মিঠাই উঠতাম তোরে, না নি? তুই কিলা বুঝলি আমি তোরে বারবার মিঠাই? তুই মেহমান বাড়ি আইছত নি? আচ্ছা আল্লাহ। ও তো কায়দা মারাইস না। ভালা একটা কাজ করছো তাই আর, বুঝছিস নি? নাহলে তো একটা সমস্যা। আচ্ছা, ও তেরা, তোমার আর তোমার বইনর মাঝে যেহেতু একটা ভুল বুঝাবুঝি অই গেছে, অখন এটা তো সমাধান দরকার। অখন সমস্যা সমাধান কে করতে হবে, বলছে? আচ্ছা ভাই, অখন আমি একদিন সবরে লইয়া বইয়া, আমরার মামাও তো আছইন, বুঝছইন নি? হকলরে লইয়া বইয়া। সমস্যা নাই, একজনের তো একটা উদ্যোগ নিতে অইবো। তে, ওলা সমাধান করি মনে এখন হকলে বইয়া। ঠিক আছে, কিন্তু সমাধান করতায়, শরমটা কে পাইবো? তোর মায়ে পাইবা, তোর মায়ে পাইবা। তানর কিছু শরম পাওয়া দরকার, তাইন যে কাজগুলা করছইন। ও বুয়াই, বুয়াই, বাড়ি আও গো। ইয়া আল্লাহ, আমার ভাই আইছে। আরে ভাই, ঘরো আয়। আচ্ছা, ঘরো পরে যাইমু নে, অনো বও। ওই মনে এই রাইত খান তুই কই থাকিয়া? আইছি তুমার উদ্দেশ্যে বাটে। তে আই ঘরো গিয়া মাতমু নে। না, ঘরো গিয়া না, অনো বইয়া মাতি। তে বও, মাত, কিতা অইছে? আচ্ছা, তুমার আগর খাইছলত এক জরা তো তুমি পাল্টাইলা না, তুমি অউ আগর লাখান রই গেলায় গো। আমি কিতা করছি? তুমি কিতা করছো তুমি জানো না নি? না। আচ্ছা, তেরা মিয়ার মাও নাই, বাপও নাই। তারার মা বাপ নাই দুনিয়াত, আমরা তারার গার্জিয়ান। ও? তেরা মিয়ারে দিয়া আর শায়লারে দিয়া ই মাইর লাগাইয়া রাখছো কেনে তুমি? আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ, ইতা কিতা কস বে ভাই তুই? আমি তারারে দি মাইর লাগাইতাম কিতার লাগি? তারা ভাই বইনে তারা সম্পত্তি লইয়া মারামারি করে, আমি ইখানো কিতা করতাম কছাইন? আমিও তো অখান কই, তুমি কেনে মাইর লাগাইয়া রাখতায়? তারা ভাই বইন জাগা ইনো সমান অধিকার নাই? ও। দুইওগে সমান সমান পায়। তা আমি, আমার ইখান ইখান হুনাস কিতার লাগি? আমি কুনতা বুঝলাম না। ভাইও সম্পত্তি লইয়া মাইর করে, বইনও মাইর করে। আমার অইলো গি একমাত্র বইন ফুত আর বইনজি। আমার ইখানো স্বার্থটা আছে কিতা তুই কছাইন? স্বার্থ কিতা আছে ইখান আমি কিতা কইতাম? তুমার কুন স্বার্থর লাগি তুমি ভাই বইনরে দিয়া মাইর লাগাই রাখরায়? কিতার লাগি গো বইন? ইয়া আল্লাহ রে বাবাই, তুই অখন আমারে দুষরে দুষিয়া ভুল বুঝাবুঝি কররে কিতার লাগিয়া? আমি কছাইন ইনো তারার লগে মাইর লাগাইয়া রাখতাম কিতার লাগি? আমার ইনো স্বার্থটা কিতা? কিতা মাইর লাগাইছি কছাইন? কেমনে কইরায়? আচ্ছা, তুমি আর বড় বুয়াই, আমরা ভাই বইন তিনজন। অয়। আমার বাপর কালে যে সম্পদ আছিল, তুমরার সম্পত্তি তুমরারে ভাগ করিয়া দিছি, আমার সম্পত্তি আমি নিছি। এর মাঝে কুনু বেড়াছেড়া রাখছি নি আমি? না। তে আমি যখন কুনু বেড়াছেড়া রাখছি না, তে তুমি তেরা মিয়ারে গিয়া কও, ই জাগার অর্ধেক তুই পাস, আর অর্ধেক শায়লায় পায়। আর শায়লারে তুমি কও, ই জাগার মালিক তুই, তোর মা মরার আগে কইয়া গেছইন, ই জাগা তোর, তুই থাকতে তেরা মিয়ারে এক জরাও দিস না। কেনে গো বুয়াই, কও চাই? ইয়া আল্লাহ রে বাবা, ইতা তুমরারে কে কইছে? আন্দাজি হুদার খামোখা মাত মাতরে রে বাবা, অখন আইয়া। আমি ইতা কুনতা জানিও নি না। আচ্ছা, আন্দাজি মাত তুমি আমার দুশমন নি? তুমি আমার মার পেটর বইন, এক মার ঘর থাকি অইছি আমরা। তুমার লগে আমার কুনু দুশমনি আছে নি গো? তুই কিতা হুনছস হুনিয়া আইয়া বইনরে দুষরে, আমি কুনতা বুঝরাম না। কে কইতো? তুমি আমার আপন বইন, আমি তুমারে চিনি না নি? তুমি তো ঘরো থাকতেও আমরা ভাই বইনরে দিয়া কত মাইর লাগাইয়া রাখছো, ইতা কিতা ভুলি গেছো নি? ও কিতা কইলে বে? আমি কিতা মাইর লাগাউরি নি? ও ভাই, তুই আমার মার পেটর ভাই, আমারে অতা কইতে পারলে নি? আর কিতা কইতাম না ভাই তোরে, আর কিচ্ছু কওয়ার নাই। তুই ভাইয়ে বইনরে অখন মাইর লাগাউরি কইলে। আচ্ছা রে গো বুয়াই, ইনো কান্দিও না, আমি তুমারে মাইর লাগাউরি কইছি না। যেদিন বাগনা আর বাগনির গেছে ধরা খাইবায়, ইদিন মুখ দেখাইবায় কিলা? কিতা ধরা খাইতাম? আর তুমারে আমি চিনি না নি, তুমারে তো আমি ভালা করি চিনি। অউ যে দুলাভাইর বাড়ি, ইনো তুমি আওয়ার এক মাস পরে ই সংসারটা তছনছ করিলিছো। তারা তিন ভাই আছে, তিন ভাইরে তিন খানো করিলিছো। তে কিতা মাতস বে তুই, কিতা কইতে চাইরে? কিতা কইতাম চাইরাম বুয়াই, হুনো রো। তারা ভাই বইনর বিষয়, তারারে বুঝতে দেও। তুমি এর মাঝে গিয়া মাইর লাগাইও না। তারারটা তারা বুঝুক। আমি যেন হুনি না আর তুমি অগুরে গিয়া হওয়ান লাগাইছো, আর হগুর খান গিয়া অগুর গেছে লাগাইছো। বুঝছো নি? বুঝছি, বুঝছি। আমারে আর বুঝাইও না। কিতা কস, অগুইন তোরে কান্দা লাগাইছো নি না? লাগাইছো নি? আইবো, কাস্টমার আইবো। বিয়ালে আইবো কাস্টমার, বুঝছো নি? বান্ধিছো নি ভালা করি? এক, দুই, তিন, চাইর। পাঁচ, ছয়, সাত, আট, নয়, 10, 11, 12। অই যিবো, ই বেটার অই যিবো। সালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা রে, রিয়াজুল? ভালা আছি। ভালা। আপা কিতা করা, দুলাভাই ভালা নি? ও তো রে ভাই চলের, কাঠুরিয়া মানুষ, কাঠ কাটরাম, বেচরাম, কুনু রকম আর কি। ও দুলাভাই। তবে রে ভাই, সুখ শান্তি আছে রে ভাই, সুখে শান্তিতে আছি। কাঠ কাটা হক হালাল টেকা, পরিশ্রম করি রুজি করা, হি? ইখান ঠিক আছে রে ভাই। ই টেকা দেখবা না বরকতও পাইবা। বরকত আছে রে ভাই, ই রুজির মাঝে। ও দুলাভাই, ও যে আমরার মই ঘরো বইনাইন আছে, যত মই ঘরো বইনাইন, মামুর ঘরো বইনাইন, আচ্ছা, আচ্ছা। ফুফুর ঘরো বইনাইন, চাচার ঘরো বইনাইন। আচ্ছা। আমরা যত বইনরে বিয়া শাদি দিছি, আচ্ছা। সব বইনর জামাই থাকি তুমারে আমি মনে করতাম যে স্পেশাল, মানে তুমার ব্রেইনও না আলাদা। আচ্ছা। তুমি এক জরা বুঝো বুঝো, আকল আছে। আচ্ছা। তুমার মাথাত ইখান ঢুকে না নি? কিতা, কিতা? কিতা? তুমার কমন সেন্সর ওলা অভাব, নলেজও নাই, দুইওটা কম তুমার মাঝে অখন দেখি। ইয়া আল্লাহ, কিতা কইতে না নি? তুই তো বড় বড় কথা আমার জামাইরে কইরে। ফেসাস খালি, ফেসাস খালি। কিতা ক্লিয়ার করিতে? ও যে আমার আম্মায় তুমারে দি, বুঝছো নি, আর ও তেরা ভাইরে দি যে খালি মাইর লাগাইয়া দেইন, ইতা তুমরা বুঝো না নি, হে? কিতা? মই যে আমার আর ভাইসাবর মাঝে মাইর লাগাইয়া দেইন? এই, কিতা মাতরে, বুঝিও নি মাতরে নি, হে? কার বিষয়ে মাতরে? উবা বুঝি তো নতি। বিনা বাতাসে গাছর পাতা লড়ে না। ওই তো এ কুন্তা ঠার পাইছে, আর নাইলে হে মা, তার মার বিরুদ্ধে হে আইয়া মাতরে। কুন্তা একটা ইখান আছে। না বুঝা তো, কিতা রে ভাই, ঘটনাটা কিতা ক্লিয়ার করতে ভাই। দুলাভাই, আমার আম্মার স্বভাব একটু খারাপ, বুঝছো নি? তাইন এনরে দি হেনরে, হেনরে দি এনরে লাগাবাজি করাত থাকইন সব সময় খালি। আচ্ছা। মানে কিতা, মানে আমরারে দি লাগাবাজি কিতা করছইন, ইটা তো বুঝতাম অইবো না নি। ও দুলাভাই, আচ্ছা, তুমার বায় যে তেরা বায়, সম্পত্তি কম আছে নি? না, না, আল্লায় না, না, আল্লায় বিরাট সয় সম্পত্তি দিছইন, আমার অংশ নিছইন, নিছইন। বালাউ চলরা, বালাউ চলরা। হয়তো তুমারে একটু আখলে মাটি খাইলিছে আর কি, দুলাভাইর কারণে। আচ্ছা, যাই হোক, ইতা আর মাতিয়া লাভ নাই। ইখান শরম দিস না রে বা। অখন আম্মায় গিয়া কিতা কইন জানো নি? তেরা ভাইরে গিয়া কইন যে তুমার সাল্লা লইয়া নানি শালা আফা একবারে বাদ অই গেছে। যে তুমি শালা আফারে সাল্লা দিরায় যে মামুর বাড়ির হতো হরাইত আছে নানি, সব বেচিলিতা তাইন, বুঝছো নি? ও ডাকাতি, আর? আর তেরা ভাইরে গিয়া কিতা কইবা জানো নি? ও ওটা লাগাইয়া কইবা। আর তুমরার গেছে আইয়া কিতা কইবা জানো নি? যে তেরা ভাইয়ে তুমরারে দেখতা পারইন না। ওই, অখন তো আমারে আর কত সুন্দর বুঝাইলা, বুঝাইলা নানি গো, কইলা উঠিয়া, খালি ইটা 1 ইঞ্চি জাগা ছাড়বায় না, অকটা করো, এই করো, সেই করো, যতখান করা লাগে করো, দরকার অইলে ভাই বইনে যুদ্ধ করো, তারপরে 1 ইঞ্চি জাগা গিয়া কইবা নানি কিতা জানো নি, খালি তানর বইনর উছিলা লইয়া কইবা, তোর মায়ে কইয়া গেছইন, অর্ধেক মালিক তুই, অর্ধেক মালিক শায়লা, বুঝছো নি? ভাইসাবরে গিয়া কই। ওই, ওই। ইয়া মাবুদ, অখন কিতা কইতায় বা শুনা কও চাই। আর তুমারে আইয়া কিতা কইন? তুমারে আইয়া কইন হকল জাগা তোর, তোর মায়ে কইয়া গেছইন, 1 ইঞ্চিও ছাড়িস না। ওই, ওই, ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। এন মুই জইয়া অত বড় বেঙ্গা লাগাইয়া রাখছো। আমি তো কই, আমরা জাগা বেচাত কত বালা বালা কাস্টমার আনি। কাস্টমার যেখানো আইছে, ভাইসাবে খবর পাইন কিলা? ওই, ওই, ইখানো তো কথা। কুনু কাস্টমার থাকা সত্ত্বে ভাইসাব আইছে। এর মানে তো খবরটা মইজি ছাড়া আর কেউ জানে না। ওই, ওই। মইজিরে তো আমরা কই না নি। দুলাভাই, যেখান অওয়ার অই গেছে, আচ্ছা। আমার আম্মা, আমিও কইরাম তুমার কাছে, আমারও খারাপ লাগের, বুঝছো নি? অনেক কাম করো। ইলা তো অইতো না। আচ্ছা, মানে একটা সমাধানো যাওয়া দরকার। ওই, ওই, সমাধানো যাওয়া লাগবো তো। একলগে বওয়া লাগবো, না অইলে ইতা বেঙ্গা ভাঙতো না। আমি কই আপনারে, মামারে লইয়া, আম্মারে লইয়া, ভাইসাবরে লইয়া, তেরা ভাইরে লইয়া, আপনে হকলে আমরা বইয়া ই বিষয়টা সমাধান করি। সব এখানো দল অই। বইতো কে গুতে, বওয়ার ব্যবস্থা কে করবো? ও দুলাভাই, বওয়ার ব্যবস্থা আমি করাম। তুই করবে নি? অয়, আমি সবরে এখানো দোলা করবো। আলহামদুলিল্লাহ, ভাইরে পাইবে। কোন দিন বইতে কইস, ভাই আছি কেন? এরপরে চা জাল দোগি, যা তুই আইসো খান। না, না, দুধর চা দি। ইয়াল্লা মাতিস না। এরে কাইলে সল্টেজ বিস্কুট আনছিলাম নানি। সল্টেজ বিস্কুট দি তারে চা দি, যা রে। যা। তুমি আর উলি লাগে। আইরাম ভাই, আইরাম, আমি কাটাইয়া আইরাম। আচ্ছা। যা। টুস দিও, টুস বিস্কুট দিও তারে। বুঝছো নি? ও your packet তো না, যে নয়া প্যাকেট আনছিলাম খাই। কিতা গো বুয়াই, তার বায় তুমি ইলা গুলাই গুলাই চাইরায়। অপরাধ করছো তুমি, তুমি অইলায় দোষী, ওবায় মাতো। মা নাই, মইরে মারার লাখান মনো করছি আর তাইন কি সুন্দর গো সোনা, বাইট্টা আটাইছে। ইয়াল্লা, ছোট ফুয়া অইছে, অখন ইতা মাতিও না, বাদ দেও। না, মাততে চাইলে তো বউততা মাতার আছে। মানে মাততায় কুনানো, জাগা তো বেশ কম, জাগা উচ নিচ। সব তারপরে অউ লাগে তো, মই হরি তো, হকলতা তো মাততাম পারি না। না, মাততা পারতায় না কেনে বা? মাতো, হুরু বড় হকলে যখন বেইজ্জত কররা, তুমি বাকি রইছো কিতা লাগি? তুমিও করো। দোষী, দোষী তো গো মাই, তুমি তুমার খাইছলতো দোষী অইছো। হারামজাদা, এ, বুয়াই গো, হুনো, তার লগে তুমি চিল্লাচিল্লি করো না, তারে তুমি কুদাও কেনে? হে তো যেখান করছে, বালা কাম করছে। হে বালা বাপর বালা ফুয়ার লাগি বালা পরামর্শ দিছে মানষরে। আনি আজকে হকলরে এখানো করছে। তুমি তার লগে কেনে রাগ করো? জি অয়, জি অয় মামা। হে তো ইটা বুদ্ধিমানর কাম করছে, বালা কাম করছে। আচ্ছা গো মইজি, অউ কামটা আপনে করলা কিলা কাম, কউক্কা চাইন। আপনারে আপনার বইন যে নিজর মার লাখান দেখছে, মার স্থানো বওয়াইছে আপনারে। যে কুনু সমস্যা অইলে আপনার গেছে দৌড় মারি গেছে, গিয়া পরামর্শ লইছে। আপনে কিতা পরামর্শ দিছইন? বাপর সম্পত্তি পাইছত না যখন গো মাই, নানা বাড়ির হরাই যে এক বিন্দু পরিমাণ ছাড়িস না। তেরা মিয়ায় বাপর সম্পত্তি সব ঠকিয়া খাই দিছে। আর আপনে অতা সাল্লা দিয়া দিতা। মইজি, আপনারে মায়া করতে আমি কম করতাম। মাছ মাইরা লইয়া যাইতাম। আপনে কইতা পারেন, "মাছ আইমু কিতা দি তরকারি কই।" লতা তুলিয়া লইয়া আইছি মইজি আপনার লাগি। জুকে পর্যন্ত খাইছে আপনারে লতা খাওয়ানি দিয়া। ভুলিলাই, মাতো না। ইতা আর মাতে কিতা অইতো? ভাইসাব। রিয়াজুলে যদি আমরারে অবগত না করতো, আর আইজকে বইবার একটা ব্যবস্থা না করতো, তে তো আমরা ভাই বইনে কত বড় ফিতনা করলাম অনে, চিন্তা করি দেখছইন নি? বাবারে, আমি তো অউ সময়ও কইছিলাম, আমার বইনর হকল কথা তুমরা কানো লইও না। হকল কথা যদি তুমরা কানো লও, বিপদ ছাড়া তুমরার বালা কিচ্ছু অইতো নায়। মইজি, তুমারে কুনু সময় আমি আমার খালা হরি মনো করছি না, আমি সবসময় নিজর হরি মনো করছি। তুমি আমরার বাড়িত আইলে কুনু সময় তুমারে আমি না খাওয়াইয়া দিছি না, কত সুন্দর তুমারে আমি মায়া যত্ন করছি, কিন্তু তুমি কিতা করছো? হকলর সামনে তুমি আমারে ভিলেন বানাইছো, উঠিয়া কইছো যে আমি আমার জামাইরে কুসাল্লা দি নষ্ট করছি। ইখান কিতা মইজি তুমি ঠিক করছো নি, কও চাইন? মায়া করতে তুমারে আমি কম করছি নি, কও চাইন? ভাইসাব, আমি অখন যেখানো আছি ভাইসাব, ই বাড়িত থাকতে আমার কষ্ট অইলো, কারণ ই বাড়ি দূষিত, আমি ইখানো থাকতাম পারলাম না। আচ্ছা, এক কাজ করো, তোমার অংশ কাম নাই, আমার অংশ গেছে না, দেখো না, বেচিয়া তো আর একটা ব্যবস্থা করিয়া দিতে পারো না? কেনে, কেনে? তোমার অংশ একলা বেচতা কেনে? ই সারা জাগাও বেচা অইবো, তাইন বেচবা। এরে, আমার হউরে বালা তান লগে রাগ গুসা করছইন। অখন তুমি বড় ভাই অইয়া তুমি রাগ গুসা করি বইতে পারতায় নি? তুমি এক কাম করো, বালা এক জাগা, জাগা জোড়া লইয়া, লাগলে অউ সারা জাগা বেচিয়া অউ যেনো জাগা লইবো, একটা বিল্ডিং তানরে বানাইয়া দিবা। কারণ বাড়ি থাকা উপযোগ্য আর কি। ঠিক আছে, ইলা তো চিন্তাধারা আমার আছিল, তুমিও তো আর আমার বাক্কায় অবগত করো। ও। ঠিক আছে, ইনশাআল্লাহ, দিমুনে, ভাই, চিন্তা করো না। আচ্ছা গো মাই, আমার ভাগনা যেহেতু কইছে, মত দিছে, তে তোমার এক ব্যবস্থা করিয়া দিব ইনশাআল্লাহ। আলহামদুলিল্লাহ। মাঝখানে দি মই দিয়া লীলা করলাই গো, বুঝছো নি? দুই ভাই বোনের মাঝে বেজাল লাগাইয়া মাঝে। কইছে আর না, বাদ দাও। সত্তা করে মুরব্বি। বাবারে, আমারে রে ফুত, তোমরা আল্লাহর রাস্তায় মাফ করে দাও। আমি যে আল্লাহ, মাফ চাইও না রে গো। কইলাম মাফ চাইতে না। বাবা, উপরে দিয়ে চাপ পানি লাগে, নিজের উপরে পড়ে, কেন বুঝছি না, কোন ভূত আমার মাথা ধরছে রে বাবা। তোমরা হকলে আমারে মাফ করছো রে। অখন তো বুঝতে পারছো, তো মাফ চাইও না রে গো। আমরা তোমার কত ছোট।